다들 반갑습니다. 2025 이무진 소극장 콘서트 오늘의 이무션 사운드 체크에 오신 모든 여러분 반갑습니다. 가수 이무진입니다. 来到2026李茂贞小剧场演唱会 soundtrack 现场的粉丝们，真心欢迎大家，我是李茂贞。 네 그렇습니다. 이 사실 당황스럽네요. 이 뭐라 해야 되지? 그 뭐 팬 베니핏 문화가 해외 공연에서 늘 있다는 건 알고 있었는데 예전에 겪은 바로는 많아봤자 한 20분 정도만 계셨던 걸로 기억을 해요. 근데 오늘 거의 관객 대부분이 앞에서 이 사운드 체크를 한다 생각하니까 묘합니다. 哇，其实我现在觉得有一点慌张，因为就是我知道海外的巡演有这样子粉丝福利 soundtrack 的粉丝福利，不过不是很熟悉。我记得以往的经验好像最多 soundtrack 大概也20个人而已吧，我没有想到哇，居然这么多人。 뭐 아무튼 저는 제 일을 하면 되니까요, 그죠? 不过反正我只要做好我该做的事就行了，对吧？ 다들 알아들으시는데 굳이 두 번씩 답변하고 계신 건가요? 我觉得你们是不是听懂了，但是还是就是回答了2次呢？ 그럼 뭐 일단 알아두십시오. 이건 본 공연이 아니라 사운드 체크입니다. 那你们现在要知道一下哦，这现在不是正式演出，现在是 soundtrack。 진행하겠습니다. 편하게 계십시오. 예. 那我现在要开始喽，大家就自在舒适的观看哦。 남아있진 맘속에 정연이 꿈틀거려 잘 갈망하는
다음 노래 사운드 체크 해볼게요. 那我们也来 soundtrack 一下下一首歌哦。 이럴 줄 알았으면 히트곡으로 준비할 걸 그랬나봐요. 早知道会像现在这样子的话，我就准备那个大家比较喜欢的热门歌曲了。 약간 맛보기 느낌으로다가 그죠? 不过现在就是大概有一种抢先看的感觉，对不对？ 이 말의 요지는 이제 그렇게 준비되지 않았다는 뜻인데 你们看我现在这样子，就代表我还没有准备好。 의도치 않게 죄송스럽게 됐습니다. 虽然不是故意的，但是觉得有一点不好意思。 네. 춤 걷는 길이 전혀 두렵지 않은 듯 괜히 괜찮지 않은 척 괜찮음을 보인 후 저 막이란 이름의 마지막 손님을 나의 자취방에 들여봅니다. 짐 정리를 끝마친 후에야 제 비령과 인사 그 후에야 기본 옵션 가구 하나만 이곳에 남아있어 이제나마 저 떠나버리면 피어버릴 공간이 그려지지 않는다. 괜히 섭한 마음의 방구석을 찰칵 이것인 작은 상을 안 떨 수가 없구나. 어른이 되기 싫은 나는 정겹는 일이 전혀 두렵지 않은 듯 괜히 괜찮지 않은 척 괜찮음을 보인 후 저 막이란 이름의 마지막 손님을 나의 자취방에 들여봅니다. 이 방에 살다시피 했던 그 친구가 마지막 인사는 본인도 껴달라 찾아와 이것인 작은 상을 안 떨 수가 없구나 라는 내 말에 끄덕거림 생각해보면 이 방은 치열했어. 왜 나는 혼자 그리 쓰러져가며 싸웠어. 상대가 없어서 이기지도 못했어. 대체 왜 난 누굴 위해 그랬어. 아파야 했던 눈물 흘려야 했던 여러모로 짙어질 많은 흉터를 새긴 후 정말 잘 있어라는 한마디에서 둘은 작별 인사를 마칩니다. 대동리도 안녕 안녕 마트도 안녕 광덕군 안녕 안산천 정류장 수락산 서울예대 21년의 추억까지 모두에게 눈에 담으면 담을수록 미련만 거시기에 오른 벽과 같은 맘을 먹은 채또 정말 안녕 널 이곳에 두고서 마지막 외출문을 닫습니다. 동리도 안녕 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 안녕
제 피크 보신 분 계세요? 有人有看到我的 pic 吗？ 죄송합니다. 对不起， 조금만 기다려주세요. 你们等一下下哦， 민망하네요. 有一点尴尬耶。 보통의 K-팝 공연들이 다 사운드 체크 때 다수의 인원이 착석해 계십니까? 通常 K-pop 公演在 soundcheck 的时候就坐这么多人在下面吗？ 아 그래요. 是这样啊， 사전 조사가 부족했습니다. 죄송합니다. 我事前功课做的不够，对不起， 그리고 피크까지 없으니까 我连 pic 都没有拿来， 정말 배로 죄송하네요. 아니 真的是很对不起耶。 아니 저는 아무래도 이제 해외에서 개인 단독 콘서트를 하는 일이 작년에 대만이 처음. 감사합니다. 我在海外进行公演，去年台湾是第一次。 네 본무대가 있으니까 멘트는 좀 아껴두도록 할게요. 因为等一下还有正式演出，所以我现在先讲少一点话哦。 시에 감사합니다. 끝까지 하면은 된다는 말이 때때론 끝까지 들리는 때도 때때론 끝바퀴 내뱉은 날카로운 말이 내게로 습관이 끝도 없이 내게로 결심 계속해서 멀어진 닿을 수 없게 내게서 쓰라린 상처와 물새 없이 듣기엔 괴로운 그날이 너무 지치고 내 때론 가자 이제
여러분, 사운드 체크가 끝났습니다. 各位，soundcheck 结束喽。 그러니까요, 본무대는 시작도 안 했어요. 我们的正式舞台还没开始呢。 오늘 곧이죠. 그럼 곧 본무대 시작할 때까지 여러분들은 계속 같은 자리에 앉아 계시는 건가요? 那等一下到正式表演开始前，你们就是一直坐在现在的位置上吗？ 뭐, 예, 옆 사람과 단소도 나누시고 인스타 좀 보다가 이따 만나요. 那你们跟隔壁的聊聊天，然后也看一下 IG，我们待会见喽。 네, 이따 뵙겠습니다. 감사합니다. 待会见，谢谢。